is Nitya. I am studying in 4th standard. So, మీకు సండే రోజు కిచెన్ సెట్ చూపిస్తాను అన్నాను కదా. నా వీడియోస్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో లేట్ చేయకుండా మనం నా కిచెన్ సెట్కు వెళ్దామా? లెట్స్ గో. సో ఇదేమో సెకండ్ కిచెన్ సెట్, ఇదేమో ఫస్ట్ కిచెన్ సెట్ ఫ్రెండ్స్ నాది. సో ఈ ఫస్ట్ కిచెన్ సెట్ మా గ్రాండ్ మదర్ తిరుపతిలో ఇప్పించింది. సో మా గ్రాండ్ మదర్ ఇది తిరుపతిలో ఇప్పించింది. సో ఇదేమో 2 స్టవ్స్ అంటే సపరేట్గా వచ్చింది. ఇదేమో కర్రీస్ అవి చేసుకోవడానికి ఒక బౌల్. ఇదేమో ఇట్లా అంటే ఇప్పుడు రైస్ బిర్యానీ చేసుకోవడానికి. ఇది ఇట్లాంటివి నాకు 2 వచ్చినాయి. యాక్చువల్లీ ఇది ఇంకా ఈ 2 సపరేట్ సేమ్గా 2 వచ్చినాయి. సో ఈ 2 వచ్చినాయి. ఇప్పుడు ఇవి క్యారేజ్ ఇవి ఇట్లా కుక్కర్స్ అట్లా. సో నాకు ఇట్లా 2 ఇచ్చారు. సో మళ్ళీ ఎక్స్ట్రా నాకు అగైన్ మళ్ళీ ఒక స్టవ్ వచ్చింది. సో ఇవన్నీ ఇప్పుడు అంటే మీరు మీ గ్రాండ్ మదర్ వాళ్ళ ఇంటికి పోయినప్పుడు మీకు వడియాలు అవి అన్ని గజ్జకాయలు అవన్నీ వేసుకుంటే మీ గ్రాండ్ మదర్ ఇక్కడనే కదా అన్నీ యూస్ చేస్తారు. సో ఇది స్టాండ్. సో దీని గురించి అయితే మీకు అందరికీ తెలిసింది. సో దీంట్లో మీ గ్రాండ్ మదర్ మీ నాయనమ్మను ఇట్లా ఇక్కడ బియ్యం అప్పట్లో అంట మా గ్రాండ్ మదర్ చెప్పింది. అప్పట్లో మన లెక్క మిక్స్ అవన్నీ ఏం లేవంట. సో ఇట్లా బియ్యం పొడి అవన్నీ కావాలంటే ఇలా గ్రైండ్ చేసుకుంటారు. ఇట్లా తిప్పుకుంటా గ్రైండ్ చేసుకుంటారు. అప్పట్లో మన లెక్క ఇట్లా లేవు. సో చిన్న బ్రేక్ తీసుకుంటా చిటికలు వచ్చేస్తా.